दिल तो पागल है, दिल दीवाना है, दिल तो पागल है, दिल दीवाना है। पहली पहली बार मिलाता है यही, सीने में फिर आग लगाता है। धीरे धीरे प्यार सिखाता है यही, हंसाता है यही, यही रुलाता है। दिल तो पागल है, दिल दीवाना है, दिल तो पागल है, दिल दीवाना है। सारी सारी रात जगाता है यही, अखियों से नींद चुराता है। सच्चे झूठे ख्वाब दिखाता है यही, हंसाता है यही, यही रुलाता है। दिल तो पागल है, दिल दीवाना है, दिल तो पागल है, दिल दीवाना है। इस दिल की बातों में जो आते हैं, वो भी दीवाने हो जाते हैं। मंजिल तो राह ढूंढ लेते हैं, रास्ते मगर खो जाते हैं। दिल तो पागल है, दिल दीवाना है। दिल तो पागल है, दिल दीवाना है। सूरत से मैं न पहचानूंगी, नाम से भी न उसको जानूंगी। देखूंगी कुछ ना मैं सोचूंगी, दिल जो कहेगा वही मानूंगी। दिल तो पागल है, दिल दीवाना है। हाँ ये पागल है, हाँ दीवाना है। दिल का कहना हम सब माने, दिल न किसी की माने। जान दी हमने, जान गए सब, एक वो ही न जाने। दिल तो पागल है, दिल दीवाना है, दिल तो पागल है, दिल दीवाना है। रहने तो छोड़ो ये कहानियाँ, दीवानेपन की सब निशानियाँ, लोगों की सारी परेशानियाँ, इस दिल की है ये मेहरबानियाँ। हो दिल तो पागल है, दिल दीवाना है, दिल तो पागल है, दिल दीवाना है। सारी सारी रात जगाता है यही, अखियों से नींद चुराता है। धीरे धीरे प्यार सिखाता है यही, हंसाता है यही, यही रुलाता है। दिल तो पागल है, दिल दीवाना है, दिल तो पागल है, दिल दीवाना है। একটা পরিবেশ, সুন্দর একটা পরিবেশ। এখানে তুমি এনজয় করতে পারবে, যদি বড় করবে আমি এনজয় করতেছি, তুই এনজয় করতে পারবে। রাইট।
আমি যদি মনে করি আমি আমার ভিতরের কথা শুনতেছি আমার শূন্যতা, আমার হাহাকার, না। আমার এটা সেটা নেগেটিভ, না, না, ওই না। দিকেই ব্যস্ত রয়ে গেছে। কখনোই না। এটা বড় আকাশটা দেখো, মেঘটা কিভাবে কালো হয়ে গেছে। এটার কাছে যে বুঝতে পারলে ভালো লাগে। অনেক বিউটিফুল, মাশাআল্লাহ। পানির কাছে আসলেই ভালো লাগে আসলে। পানির ভিউটা সৌন্দর্যটা অনেক ফ্রেশ। একটু পরে পানির আওয়াজ শুনলাম, এই যে বাতাসে পানির আওয়াজ আসছে। থম থম বাতাস পানির। কেউ এখানে সেলাই করতেছে, যার যার আমাদের এখানে অনেক কিছু দেখার অন্যান্য সব জায়গার থেকে, তাই না? আমাদের এখানে বেশি দেখার জায়গা আছে। আমাদের এলাকাটায় ডিসি, ভার্জিনিয়া, আলেকজান্ড্রিয়া, এদিকে বেশি দেখার জিনিস। উডব্রিজে কিছুই নেই দেখার, একটা পার্ক আছে খালি, আর কিছুই নেই। এই জায়গাগুলো বেশি সুন্দর, জায়গাগুলো বেশি সুন্দর। পাখিটা মনের সুখ উড়ে যেতেছে, কোথায় চলে গেল। সুখটা হচ্ছে নিজের কাছে, নিজে যেভাবে সুখটাকে উপভোগ করো সেটাই তোমার সুখ। অনেকের অনেক কিছু আছে কিন্তু সে সুখী না। এটা সুখটা যার যার মনের ব্যাপার। দুইজন মনের সুখে বইটা করতেছে ভালোই। কেউ এখানে মাঠে বসে আছে, কেউ এখানে পিকনিক করতে আসছে, কেউ একজন এক এক কাজে ব্যস্ত। পানিতে তো মনে হচ্ছে ডুবে যাইতেছে, এটা ডুবার মতো অবস্থা। স্কেটবোর্ড আছে না, ওটার স্কেটবোর্ড। ভয় লাগে আমার কাছে দেখলে, গেলে মনে হয় যে পড়ে যাবে। পাখিটা মনের সুখে উঠতেছে আকাশে। আকাশটা এক সাইডে মেঘলা আর এক সাইডে তারা মনের সুখ, এটাই তাদের সুখ না? দুইজনে আস্তে আস্তে পায়ে বেজাইতেছে, এটাতেই তারা আনন্দিত। পানির মধ্যে আমার